চা বাগানের মায়াপথ, টিলার দ্বারে গাছের ছায়া, মমতায় ঘেরা চা শ্রমিকের বাড়িঘর, ইট বিছানো গলিপথ, মাটির দেয়ালে মাটির বিঠায়, শিল্পের ছোঁয়ায় অনন্য এক ভালো লাগার আবহ দেখতে দেখতে আমরা এখন যাচ্ছি শমশেরনগর গল্ফ মাঠে। তো শমশেরনগর গল্ফ মাঠ প্রাচীন একটি গল্ফ মাঠ। সেখানে যাওয়ার পর আপনাদেরকে বিস্তারিত তথ্যাদি কি আছে তুলে ধরার চেষ্টা করব, সাথে থাকুন। ফাইনালি চলে এসেছি আমরা কাঙ্ক্ষিত গল্ফ মাঠ। এই গল্ফ মাঠটি হচ্ছে এই শমশেরনগর গল্ফ মাঠ। তো দীর্ঘ সময় হাঁটতে হাঁটতে চলে আসলাম এখানে। শমশেরনগর গল্ফ মাঠের ইতিহাস মূলত 1950 দশকে ব্রিটিশ শাসন আমলে প্রতিষ্ঠিত একটি চা বাগানের অংশ হিসেবে শুরু হয়। এটি কমলগঞ্জ উপজেলার শমশেরনগর ইউনিয়নে অবস্থিত। এই গল্ফ মাঠ দেখার জন্য বিভিন্ন স্থান থেকে দূর দূরান্ত থেকে লোকজন এসে ভিড় করে থাকেন। এই সৌন্দর্য আসলে ভুলার নয়, চোখে লেগে থাকার মতো সৌন্দর্য। আপনারা যদি কখনো এই শমশেরনগর গল্ফ মাঠে আসেন, তার সত্যিকার রূপবৈচিত্র্য আপনার হৃদয়ে দারুণভাবে নাড়া দিবে। দারুণ এক বৈচিত্র্যতায় ভরে রয়েছে এই গল্ফ মাঠের গায়ে গায়ে। চতুর্দিকে উঁচু নিচু টিলা, গাছ গাছালিতে বেষ্টিত। আসলে অনিন্দ সুন্দর না বলে পারবেন না। অনিন্দ সুন্দর গল্ফ মাঠ এটাকে বলতেই হবে। চলুন হাঁটতে হাঁটতে দেখে নেই এই মাঠের বৈচিত্র্যতা। Essere paili to ID, DM return calli hi babe, pictures be calli toro like me, commentary bhori dali smiley, babe. Didi tu mate gote try, you know that I'm your guy, tu boni jamo baby. Kintu tu kebe karu hi, tu kebe karu bye, tu khora kebe AC. Garam, baby gali garam, par kebe barav, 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 kebe barav, par kebe garam, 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 baby gali garam, par kebe barav, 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 kebe barav, par kebe garam, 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 garam. तो पाई लिखली मुशायरी, तो पाई भरी दली डायरी, babe. जल्दी तो कहो do you like me, नहीं तो कहो मते काहे की, babe. Baby तू मते तोरो hand, you know that I'm your man, तू बनी जमो lady. किंतु तू केबे करू yes, तू केबे करू no, तू खोरा केबे AC. गरम, baby गली गरम, पर केबे बरफ, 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 केबे बरफ, पर केबे गरम, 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 baby गली गरम, पर केबे बरफ, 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 केबे बरफ, पर केबे गरम, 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 गरम. Full moon सब किछि नु जेबे eres tu mo. जाने जो तू मते true so I keep it true. Full moon सब किछि नु जेबे eres tu mo. जाने जो तू मते true so I keep it true.
तेरे पाइली तो आईडी डीएम रे सेंड कॉली हाय बे babe pictures भी कॉली तोरो like me comment रे भरी देली smiley babe did it to मते गोटे try you know that I'm your guy तू बनी जमो baby किंतु तू केबे करू हाय तू केबे करू बाय तू खरा केबे एसी गरम baby गली गरम पर केबे केबे बरफ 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 केबे केबे बरफ पर केबे केबे गरम गरम কিছু ড্রোন ফুটেজ নিয়ে এখন আপনাদেরকে আমরা নিশ্চয় দেখাবো, সাথে থাকুন। बरफ बरफ केबे केबे बरफ पर केबे केबे गरम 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 तो पाई लिखली मुशायरी तो पाई भरी दली डायरी babe जल्दी तो कह do you like me नहीं तो कह मते काहे की babe दे दे तू मते तोरो hand you know that I'm your man तू बनी जमो lady किंतु तू केबे करू yes तू केबे करू no तू खरा केबे एसी गरम baby गली गरम पर केबे केबे बरफ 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 केबे केबे बरफ पर केबे केबे गरम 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 baby गली गरम पर केबे केबे बरफ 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 केबे केबे बरफ पर केबे केबे गरम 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 full moon सब किछि नु जेबे रे सुमो जाने छु तू मते true so I keep it true full moon सब किछि नु जेबे रे सुमो जाने छु तू मते true so I keep it true गरम बेबी गली गरम पर केबे केबे बरफ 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 केबे केबे बरफ पर केबे केबे गरम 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 ऐसे पाइली तो এতক্ষণ সাথে থাকলেন, ভিডিওটি দেখার জন্য ভালোবাসা, কৃতজ্ঞতা জানাচ্ছি।